ลาวบ่มีเมีย จ้ะ เมียลาวบ่มี เออ เอาลาวไปขายหว่านเสน่ห์จันทร์ให้ลาว มันไปขายให้ ลาวคือบ่เอาเมียล่ะเฒ่า จักว่าลาวสิบ่ซื้อเอาอยู่บ่ ผู้สาวก็บ่มาใกล้เฮา ลาวจักเทื่อ อันนี้ครับ ไปจังได๋น้อ โอ้ย มาขาย หว่านเสน่ห์จันทร์ หว่านเสน่ห์จันทร์ เขาว่าไทเจ้านี่บ่มีลูกบ่มีเมีย อยากให้ได้เมียอีกซั่นดอก จักเทื่อสองเทื่อ โอ้ แม่นอยู่ บ่มีลูกบ่มีเมียล่ะ บ่ได้เฮ็ดหยังเด้ แค่สีไปสีมา โอ้ ก็คือ เว้านำไผนี่เป็นการะเวกเมตตามหานิยม อ๋อ เออ อันนี้สืบทอดมาจากปู่ข่อยพุ้นเด้ บ่ให้ซื้อเด้ บูชาเอา บูชาเอา บ่แพง บ่แพงครับ บ่แพง บ่ต้องตกใจ 2,000 เท่านั้น บ่เอา บ่เอา เพราะว่าเงินข่อยก็บ่มี หมู่เจ้าก็เว้าหลายโพด 2,000 1,000 มันยังแพงอยู่ แพงสำหรับผู้ข่อยบ่มีเงิน ผู้ข่อยบ่ได้ไปหา เอาจังซี่ซะพ่อ เออ จังได๋ ผมสิให้ไว้ ผมสิเอานำ 500 คันมันได้ประโยชน์ หรือว่ามันได้ผลดี ผมสิมาขอนำอีก 500 คันบ่ได้อีก เว้ามา อัน เอา 500 นี่เฮ็ดจังได๋ 500 นี่ คันว่าบ่เชื่อ ย้านตั๋วต้มกันก็เอาให้ผมจัก 500 ซะก่อน แล้วคันมันได้ผลดี ก็จังค่อย ผมสิง้อคืนมาเอาอีกจักมื้อสองมื้อ หรือว่าตอนบ่ายผมสิง้อคืนมาเอาดอก เงิน 500 คันได้ผล เออ ผมจังสิขอเฒ่าพ่อคืน สิลาเอาเฒ่าพ่อ เออ เอา ข่อยสิลองเบิ่งเนาะ เชื่อเจ้าลองเบิ่งว่าจ่ายก่อน 500 คันได้ผลสิมาเอาอีก 500 เนาะ ครับ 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 บ่ได้ยากจักหน่อย เงิน 500 นี่ มื้อใดเจ้าสิมาเอา เงิน 500 แรกนี่เอามาให้ผมซะก่อน เอา แต่ว่าตอนบ่ายผมสิไปขายเฮือนอื่นอีก อีกจักบ่ายๆ 2-3 ชั่วโมง ผมจังสิง้อมาเอาอีก เออ คันมันได้ผล มัน 500 อยู่นี่เนาะ เออ แม่นอยู่ เออ เอา 500 นี่ให้ข่อยถือไว้ เออ เจ้าอย่าถือ ผู้ชายถือเงินมันบ่ดี มาสร้างเป็นแต่หั่นนี่ โอ้ย แล้วแต่สิเว้ากันเด้อ ผัวเมียกัน เอา บ่เป็นหยัง บ่เป็นหยัง เอา บาดนี้เจ้าสิไปทางไหนบาดนี้ ผมสิไปขายพุ้น เห็นแต่สังกะสีแม่มๆ อยู่พุ้น สิไปขายเฮือนเฒ่ายายหนึ่งอยู่หั่นว่า บ่มีคนมัก คนเป็นแม่ฮ้างแม่หม้าย เขาให้ข่าวอยู่ บ่ คือพ่อนี่ล่ะ คันเจ้าสิไป ข่อยเมื่อยแล้ว ข่อยปวดขาแฮง ข่อยนั่งถ่าเจ้าอยู่นี่เด้อ เออ บ่เป็นหยัง เป็นหยัง เอาตามนั้น ตามนั้นน่ะเด้อ เดี๋ยว เดี๋ยว ตลับละบัดนี้ เดี๋ยวอยู่ในถุงนี่ล่ะ ตลับหนึ่ง เฮาก็สิได้กลับ เออ เบิ่งอีกก็สิได้กลับ เอา เด้อพ่อเด้อ เดี๋ยวจะฟ้าวไหว้ดอก อีกจักหน่อยจังสิมาลา โชคดี อีหลี โชคดี โชคดี ครับ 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 เนี่ยเจ้าก็เอาไว้นำข่อยนี่ล่ะ เอาไว้นี่ล่ะสักก่อน เดี๋ยวผมสิไปต่อ ไปต่อไป ย้านเพิ่นหนีจากเฮือนก่อน เจ้าไปผู้เดียวเจ้าเว้าให้มันได้เด้อ เออ บ่เป็นหยังดอกเฒ่า บ่เป็นหยังดอก โอ้ย เฒ่าพ่อ อันไหนล่ะ ผัวข่อยคือไปโดนแท้ โดนแล้วเด้เนาะ โดนก็นานมาก ข่อยสิไปสืบเบิ่งลาวก่อนเด้อ เออ ไปลองๆ เบิ่งดู เออ อีหยังก็จังซั่นล่ะ จังค่อยขึ้นมาเด้อ จังซั่นล่ะ คือเว้าคือว่านั่นล่ะ ห้วย จังซี่นะยาย อย่าฟ้าวไป อย่าฟ้าวไปเจ้า อันวิธีใช้อันนี้มันเป็นจังได๋ก็หยับมาพี่เจ้า หยับมาให้ข้อยถามเบิ่งใหม่แหน่ จังซี่แหม เออ เอา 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 นวดอันนี้นี่ คือเจ้าสีปาก แม่นบ่ สีไปสีมา เจ้าก็ไปเว้ากับผู้หญิง จะว่า เอ้า คือผู้งามแท้ คำเดียวเท่านี้เด้ เออ มันก็สิ ผู้สาวก็สิมัก หรือว่าผู้ใดก็ได้ คันเจ้าเว้าท้วงใส่ไผว่าผู้งามนี่ เออ คือเขามักทันที ให้ข่อยสีลองเบิ่งเนี่ยเป็นหยัง เอา เจ้าลองเบิ่งก็ได้ เอา ลองเบิ่ง เอาลองเบิ่ง สีลองเบิ่ง เอา โอ้ เป็นจังซี่ตัวนี่เนาะ นั่นล่ะ สีแล้ว โอ้ สีแล้วเป็นจังได๋ ลองเว้าเบิ่งดู ปาดโธ่ เจ้าคือผู้งามแท้บาดนี้ เอ้า ฮะ ข่อยคือจังส่งมักเจ้าบาดนี้ ห่วย มันแม่นบ่ล่ะ โอ้ แสดงว่านวดอีหลีเด้บาดนี้ นวดเสน่ห์จันทร์นี่ดีอีหลีเนาะ บาดนี้ข่อยมักเจ้าแล้ว ข่อยสิไปอยู่นำเจ้าเด้ ห่วย ผัวเจ้าสิบ่ว่า ห่วย ว่าก็ซ่างแล้ว ข่อยมักเจ้าแหม อ๋อ เอาซั่นบ่ ห่วย ข่อยก็มักเจ้าอีหลี ข่อยสิไปอยู่เฮือนนำเจ้าเด้บาดนี้ ห่วย ไปก็ไปตั๊ว คันเจ้าพอใจไปก็ไป โอ้ย ข่อยมักเจ้าแฮง เจ้าก็ผู้จบผู้งาม เทิงหล่อ เออ งามไปเบิด เบิ่งแต่หู เบิ่งปาก เบิ่งคาง งามเบิด ไปเถอะนะเฒ่า เฒ่าไป ไป ไป เออ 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 จะมันได้ผลคักเนาะ โอ้ แน่นอน แน่นอน เออ ไป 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 ไปซั่นนะ ไป โอ้ย เจ้าจะมันงามคักให้หล่อ คักได้เมียคักขนาดกูบาดนี่ แน่นอน เอา ตายเป็นตายแล้วเนาะหล่าเนาะ ค่ะ เอา สิพากันไปทางใดล่ะน่ะ มาซั่งสิพากันหนีใจง่ายแท้เจ้าก็ได้ ไปจากเจ้าก่อนเด้อ ข่อยไปแล้ว ข่อยสิไปนำเพิ่น โอ้ มาโพดมาเกินเถอะ เจ้าอย่าหนีจากข่อยเด้อ เฒ่าผู้ชายน่ะ ยาเจ้าดี ยาเจ้าดี เจ้าอย่าลืมว่าเงิน 500 เจ้าต้องจ่ายตื่มเด้ เพราะว่าของข่อยมันได้ผลดีเด้ ว่านเสน่ห์จันทร์ข่อยเอามาแต่นำสมัยปู่ข่อยพุ้นน่ะ เจ้าต้องจ่ายตื่ม ไป เจ้าเสียตื่มอีก 500 เจ้าสิบ่กล้าบ่ กล้า กล้า เอา ข่อยให้เจ้าเลยนั่น เอา เป็นจังใดเจ้าจะมาหาขาย เอาขึ้นเมือเด้อ โอ้ย นี่จะแม่นเสน่ห์จันทร์ห่ามึงเอ้ย เสน่ห์จันทร์ ไป เจ้าก็เมือบ้านซะ ไป ไป เสน่ห์จันทร์พาซวยตั๊ว บัดนี้ โอ้ย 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 กูสิไปขายหยังน้อ จังสิได้แต่งเมียขึ้น ข่อยบ่ไปนำเจ้าดอก ไป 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 โอ้ มาเป็นตาซังตั๊วละเนาะ เออ เอา ให้พากันไปซะซั่นน่ะ ข่อยได้จังใจข่อยแล้วละ ข่อยไปก่อนเด้อ บัดนี้เด้อ บ่อย่าด่าบ่ฟัง เอาไป ไปหนีโลด นี่ก็สิไปหาผู้สาวใหม่คือกันล่ะ เออ ไป โอ้ มาสร้างเป็นแต่หั่นนี่แหม เฮ้ย เขาผู้ฮ้าย ผู้ฮ้ายก็สร้างเถาะ กินข้าวนำหมู่อยู่ดอก ไป เฮามาเมือบ้านซะนะเฒ่า เฮาที่รัก ไปที่รัก เออ ไปซะนะเฮา เฒ่า อันใด เงินยังบ่ ยังอยู่ในกระเป๋าข่อยนี่ล่ะ เฮ็ดหยัง จังใดเฮาก็สิเป็นผัวเมียกันแล้ว เอามาให้ข่อยเป็นคนถือซะบัดนี้ เออ เอาซะนะ เอาเบิ่งเด้อ ข่อยหามันก่อนเด้อ เอา ถือไว้เด้อเจ้าเด้อ ไป ธรรมดาก็ต้องเป็นผู้เมียถือเนาะ เออ เอา บ่เป็นหยัง ไว้เนื้อเชื่อใจกันเนาะ บัดนี้เนาะ เออ จังใดก็สิเป็นผัวเมียกันแล้ว เฒ่า อันใดเหรอ ให้เจ้าท่าข่อยอยู่นี่เด้อ ข่อยสิไปเอาเสื้อผ้าก่อน ข่อยบ่ได้เอาเสื้อผ้ามา ข่อยมาชุดคาคิง อ๋อ เจ้าสิไปเอาเสื้อผ้านำ เออ ท่าข่อยอยู่นี่เด้อ เออ เอา ไปก่อน เจ้าอย่าตั๋วข่อยเด้อล่ะเด้อ บ่ตั๋วดอก ข่อยต้มเจ้า มันจังใดเนาะ คือนานมาแท้เนาะ บาดนี้เนาะ บ่แม่นถืกต้มถืกตั๋วแล้วบ่เนาะ บ่ใกล้สิค่ำแล้วแหมนี่แหม ปานนั้นแปลว่าไปคราวหนึ่งคราวเดียว เฮ็ดจังใดเนาะบาดนี้ โอ้ย มันเป็นนำบาดห่านี่ อึ๊ โอ้ยเนาะ ค่ำแล้วปานนี้ก็ยังบ่ทันได้มาอยู่เด้อ คุณผู้ฟังเอ้ย เฮ็ดจังใด ถืกต้มแล้วล่ะผมนี่ อันนั้น 18 มงกุฎแท้ๆ อันนี้ อย่าสิเฮ็ดเด้อลูกหลานเด้อ อย่าสิเฮ็ดคืออีพ่อเด้อ อย่าสิไว้ใจทาง อย่าสิวางใจคน มันสิจนใจลาว จังใดก็ถืกต้มแท้ๆ มันบ่มาเลยแหม เอา ถืกต้มก็ถืกต้มตั๊ว แต่เงิน 1,500 หายากเติบอยู่นั่นแล้ว บาดนี้ นิทานเรื่องนี้ว่าสอนให้อย่าไว้ใจทาง อย่าวางใจคนเด้อลูกหลานเอ้ย เจอแล้ว 1,500 แล้ว มันเป็น 18 มงกุฎ ไปหาต้มหาตั๋ว อย่าสิไปเชื่อไปหยังเขาเจ้าเด้อ เฮ็ดจังใดก็ได้ เว้าจังใดก็อย่าสิไปฟังไปเชื่อ เท่านี้เนาะหล่ะเนาะ เอา ขอบคุณครับ